こんにちは、かねみそです。で、最近また動画を見せてなかったんですけど、去年、妊娠していたんです。最後の動画がチェジュ島に行くっていう話のシャドーイングなんですけど、その時も妊娠していたんですね。チェジュ島に行って、ちょっと体の調子がちょっと良くなくて、帰ってきたら風邪をひいちゃって、すごくコンディションが良くなかったんですね。その後からは良くなって、これからまた頑張ろうと思ってたら、急に私が病院に入院することになって、なぜなら、早期陣痛が来て、そのまま家に帰ったら危ないって言われて、そのまま入院しちゃったんですね。初めて入院した時はもう1週間 ?2 週間ぐらいでもう退院できるんじゃないかなと思ってたんですけど、結局私1ヶ月半入院していて、やばいですよね。34週で相談をしたんですけど、でも今結果的には私も子供も元気で今家で幸せに子育てをしているので今は大丈夫です。それで今回の動画は確か病院の生活をしてた時の1日の Vlog なんですけど、その途中で転院したんです。その大学病院に。で、その大学病院で撮った1日の Vlog なんですけど、もうすぐ退院ができると思って結構明るかった時期があって、その時撮った動画なんです。で、これからはもう機会があれば、私の息子とか子育ての生活も動画でお見せしたいなと思っていますので、まずは病院の Vlog を楽しんでください。지금 7시 45분. 입맛이 없어요. 맛있는 것도 없고요. 맛있는 거 먹고 싶다. 건조해서 해놨는데 금방 거의 다 발랐어요. 이게 제가 맡고 있는 약인데 저게 트랙토실이라는, 매일 아침에 자궁 수축 검사를 합니다. 김치볶음밥. 바늘을 뺐습니다. 3일에 한 번씩 바늘을 빼는데 샤워할 수 있어요. 진통이 오면 챙겨서 이제 씻으러 가겠습니다. 최대한 빨리 수축이 없어지게 해야 되니까 누워 있어야 돼요. 근데 이게 진짜 제일 힘들어요. 하루 종일 누워 있는 거. 해가 지고 있습니다. 저녁이 나왔습니다. 지금은 이제 10시 40분 정도예요. 원래 여기가 인실이거든요. 그래서 옆에 다른 분들도 계셨는데 같아요. 그래서 지금
지금 방에는 저 혼자 있습니다. 이제 잘 준비를 해야 될 것 같아요. 그리고 병원에 있으면서 진짜 좀 잘 있을 수 있는 이유는 매트를 샀어요. 이거 없으면은 진짜 병원 침대는 완전 최악.